야, 우리 495장. 495장 찬송하겠습니다. 익은 곡식 거둘 자가 없는 이때에 누가 가서 거둘까? 내가 어찌 게으르게 앉아 있을까? 어서 가자, 밭으로. 보내주소서, 보내주소서. 재단 숯불내 입술에 대니 어찌 주저할까 주여 나를 보내주소서. 주가 두루 다니시며 일꾼 부르나 따르는 자 적도다. 보라 주의 사랑하는 익은 곡식을 어서 거두러 가자. 보내주소서, 보내주소서. 재단 숯불내 입술에 대니 어찌 주저할까 주여 나를 보내주소서. 주가 나를 부르시니 언제 어디나 기뻐가서 일하리. 주가 명령 내리실 때 능력 받아서 기뻐 거두리로다. 보내주소서, 보내주소서. 재단 숯불내 입술에 대니 어찌 주저할까 주여 나를 보내주소서. 소서. 아멘. 시편 13편 12절 1절로 2절 13편 1절로 2절입니다. 오늘의 제목은 토로하라. Express one's feeling. 다여서 내뿜어야 되겠죠. 1절 읽겠습니다. 여호와여, 어느 때까지니까 나를 영원히 잊으시나이까? 주의 얼굴을 나에게서 어느 때까지 숨기시겠나이까? How long, O Lord? Will you forget me forever? How long will you hide your face from me? 현실이 얼마나 암담했으면 이렇게 표현했을까요? 주님께서 살아서 인도하고 계신데, 주님의 역사를 믿고 계십니까? 주님의 인도를 믿고 계십니까? 그렇다면 승리의 깃발을 꽂으십시오. 흔들리지 말고 승리하십시오. How could he express like this that reality is dark? 'Lord is letting to be alive, but do you believe in the work of the Lord? 'Do you believe in the guidance of the Lord? Therefore, pick the leg of victory in it.
Don shake and overcome your reality. 2절 나의 영혼이 번민하고 종일토록 마음에 근심하기를 어느 때까지 하오며 내 원수가 나를 치며 자랑하기를 어느 때까지 하리까? How long must I wrestle with my thoughts and every day have sorrow in my heart? How long will my enemy triumph over me? 주님께 토로하십시오. 주님께 기대십시오. 주님께 부르짖으십시오. 주님만을 의지하십시오. 주님께 나아가십시오. 그것만이 살 길입니다. 그것만이 승리할 길입니다. 사탄이 역사하지 못하도록 언약 체험 속에서 세밀히 인도 받으시기 바랍니다. Express, speak once your feeling on the Lord. Lean on the Lord. Shout to the Lord. Trust in the Lord only. 'Go on the Lord. It's just living way. It's just the way will overcome your reality. I bless you to guide in detail in the covenantal expression, the covenantal experience Satan not to work. 우리 함께 합심하여 기도하는 시간 갖도록 하겠습니다. 토로하는 인생 되게 해주시라고 말씀을 통해서 역사하시는 하나님의 음성을 매 순간마다 체험할 수 있도록 역사해 주시라고 우리 함께 합심하여 두루두루 놓고 기도하도록 하겠습니다. 우리 하나님 하나님의 성령이여 주머니 하나님 인도하여 주시옵소서. 기도 없나이다. 매 순간마다 하나님의 음성을 체험할 수 있도록 하나님의 성령이여 성령이여 충만히 하나님 인도하여 주시옵소서. 기도 하나님의 순간마다 하나님의 음성을 체험하게 하소서. 하나님의 음성을 체험할 수 있도록 하나님의 성령이 하나님 인도하여 주시옵소서. 우리 하나님의 시험한된 영광 받아주시니 하나님의 음성을 체험하게 하시니 하나님의 음성을 체험하게 하시니 하나님의 원동을 체험하게 하시니 하나님의 말씀을 체험하게 하시니 하나님의 소원을 체험하게 하시며 아버지 하나님의 시할렐루야 주 앞에 믿음으로 나갈 수 있도록 하나님의 성령 인도하여 주시옵소서. 기도하오니 아버지 성령의 불러 사로잡아 주시고 말씀의 불러 사로잡아 주시고 은혜의 불러 사로잡아 주시고 능력의 불러 사로잡아 주시옵소서. 우리 하나님의 시험한 대한 영광 받아주시고 하나님의 음성을 체험하게 하시며 하나님의 은사를 체험하게 하시며 하나님의 권능을 체험하게 하시며 하나님의 말씀을 체험하게 하시며 우리 함께 무한 대한 영광을 사수하던 기도를 시도록 하나님의 슬렁이 충분히 아버지 인도하여 주시옵소서. 기도합니다. 매 순간 하나님의 음성을 체험할 수 있도록 하나님의 슬렁이 인도하여 주시옵소서. 기도합니다. 아버지 하나님의 시험들께 무한 대한 영광 돌리게 하시고 하나님의 음성을 체험하게 하시며 하나님의 은사를 체험하게 하시며 하나님의 권능을 체험하게 하시며 하나님의 은사를 체험하게 하시며 우리 함께 영광 돌릴 수 있는 인생 될 수 있도록 하나님의 성령이여 성령이여 인도하여 주시옵소서.
Uliado ti alla mia mente sono da dare mi lo cio mai tu alla mia sono indo io do se fare che do ne alla mia sia le le na te mi do na vai su tra le mie sono indo io do se fare che do mai da ore va un dio sa ci va mai sono dio se do se fare che do mai da sono ne bullo sono da va ci va mai sono bullo sono da va ci ne bullo sono da va ci fare che do ni avo ti alla mia sono go sha io do se fare se man dia ne va va ci fare se alla mia do ci va mai si tra le mie sono indo io do se fare che do mai da avo ti ne va un dio sa ci va mai sono da va ci do se fare se sono ne bullo sono da va ci va mai sono bullo sono da va ci go ne bullo sono da va ci fare che do mai da dai se mi hanno nulla mi sciò alleluia giù ma qui mi dovrò davai si trova alle mie sole di indoia giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si va mai si mi bulla sarò da va giù si alfiere che do avni da alla mia sole ne gaudi io se giù si alfiere se mai si gaudi io se giù si alfiere se alla mia sole ne gaudi io se giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si va mai si mi bulla sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla avvo giù sarò da va giù si alfiere che do avni sogno che bulla
学多么难道阿波加拉里面学会生命研究学知识拉里面生命也充满了学就学知识拉里面不同学外学出来拉里面生命就学知识无理阿波加拉里面学要证明的学会生命也学出来拉里面生命就学生命多么难道能够高低有学就学生命多么难道外生高低有学就学生命多么难道无理阿波加拉里面学不是该学把它发起有学就学生命多么难拉里面生命的拉里面学不安全能够把它入去拉里面不同学外学出来拉里面生命也阿波金多呀就学色色农家高地有色也就学色色外省高地有色也就学色色阿波家哈兰这里面生命也充满的有色也就学色也就学色也就学色也不会把有农家家来学生满的那大量也是不然里面生命多呀就学学也就我们那一道好了里面学有点有点就一边上学这个来学有的来学下来学来学阿波里来学下来学下来学我们南美我高铁票的声音的摩托年轻人是没有别的时候就要是我的事了没来了事的时候的事了没声音的话要做事了没做没做无理要不要来学会声音要做事了没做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 아니야라렘쉐브샤이야야조샤시미야라렘쉐그리밥시기도운동수위들아기야조샤시야기도없나이다阿波加拉姆夏林瓦布夏林夏万寻等随着来去都来来为神印度亚洲小水的一个多来到这边神娘也充满了不见多亚洲小水的一个多就是为神娘也留下来为小水就小水的一个多来到乌里亚拉姆拉拉为神娘也充满了不见多亚洲小水的一个多来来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 为神娘也充满了不见多亚洲小우리하나님의시험에순간보다서흥령의능력을주여받게하시고말씀의능력을주여받게하시고하나님의사랑을주여받으시도록하나님의사랑인도에도저를에게도없나이다우리아버지하나님의시원약속믿음속에들어하시도록하나님의사랑인도에도저를에게도하오니주의흥령이앞으로저랑같이역사해주시옵소서하나님의삶들을기도하며사랑좀할아버지인도와야도저를에게도하오니아버지불쌍히여겨주시옵소서아버지공의를여겨주시옵소서아버지하나님의이름에생명들을기도하며사랑좀할아버지인도와야도저를에게도없나이다아버지은혜가운데역사해주시옵소서내게도없나이라내생명내일아버지엄마내영광만을주시옵소서내게도없나이라아버지하나님의신을믿사는예충만아버지인도와여주시옵시고아버지의성령에불러아버지의손을잡아주시옵소서내게도없나이라내생명내일아버지엄마내십의성감을다서성령의능력을주여받게해주시옵소서내게도하오니아버지의불쌍히여겨주시옵소서내일아버지생명들을기도하며사랑인도해주시옵소서내게도없나이라내생명내일아버지엄마내십의성감을다서성령의능력을주여받게하시고말씀의능력을주여받게하시며우리하나님의사랑을주여받게하시고하나님의원을주여받게하시고아버지의시험을시험을시험을시도하며사랑인도해주시옵소서내게도하오니아버지의불쌍히여겨주시옵소서만년영광받아주시옵소서하나님의음성을누리게해주시옵소서하나님의원을누리게해주시옵소서아버지의말씀을누리게해주시옵소서하나님의음성을누리게해주시옵소서하나님의원을누리게해주시옵소서아버지의말씀을누리게해주시옵소서하나님의사랑충만아버지인도와여주시옵소서내게도하오니우리아버지하나님의시험을상의하게하시옵소서내게도없나이다나의생명내시험은면영광받아주시옵시고하나님의음성을누리시도하나님의사랑충만아버지인도와여주시옵소서내게도하오니아버지하나님의시험을상의하게하시옵소서아버지하나님의시험을여겨주시옵소서아버지하나님의시험충만히역사해주시옵소서내게도없나이다우리아버지하나님의시험을열려주시옵소서하나님의시험을열려주시옵소서하나님의음성을누리시도하나님의사랑충만아버지인도와여주시옵소서내게도하오니아버지의시험을열려주시옵소서내게도없나이다무한면영광받아주시옵소서小水的一个多难的人为小林也什么来不见多要求小水的一个多难的物理也不需要来没需要来旅游的话非比都能拿去都来没生气吧不见多要求小水的一个多你好来没需要来冲我那个压住我要个冲我那个压住你啊好来没需要就没那么所以说你要去都来没生气吧不见多要求小水的一个多你们现在也不见好来没什么人用我把那个小水的一个多难的物理也不需要好来没能够不给我的你很想要来这里说的一些都来没生气吧不见多要求小水的物理也不需要来没需要
우리 하나님 하나님의 살령의 초문의 아버지 인도하여 주시옵소서. 기도하니 거리신 아버지 하나님 여호와 하나님의 말씀에 하나님의 전의 가운데 역사하시고 말씀 가운데 역사하시고 주님의 생명 누리시도록 하나님의 살령 초문의 아버지 인도하여 주시옵소서. 기도하니 아버지 하나님의 시험을 시행하여 주시옵소서. 기도합니다. 하나님의 성령의 인도하여 주시옵소서. 기도합니다. 아버지 하나님의 할렐루야 주님 앞에 믿음으로 나가시도록 하나님의 성령의 초문의 아버지 인도하여 주시옵소서. 기도하니 우리 하나님의 살령의 인도하여 주시고 말씀하라 초문의 역사하여 주시옵소서. 주님의 생명들을 기도하는 하나님의 성령 아버지 인도하여 주시옵소서. 기도하오니 우리 하나님의 성령이여 인도하여 주시옵시고 말씀의 능력을 체험하게 하시며 하나님의 성령을 체험하게 하시며 하나님의 권능을 체험하게 하시며 우리 하나님의 말씀을 체험하시도록 하나님의 성령 성령 아버지 인도하여 주시옵소서. 기도합나이다. 주님의 성령의 성령 아버지 인도하여 주시옵시며 성령의 불로 사로잡아 주시고 말씀의 불로 사로잡아 주시고 하나님의 은사로 사로잡아 주시옵소서. 기도하오니 거룩하신 나의 아버지 하나님의 시원의 가운데 역사해 주시옵소서. 아버지 말씀 가운데 역사해 주시옵소서. 하나님의 생명들을 시도록 하나님의 성령 성령 아버지 인도하여 주시옵소서. 기도합나이다. 우리 아버지 하나님의 시험을 시행하여 주시옵소서. 기도하오니 나의 생명 내 주님의 시험 무한대한 영광 만으로 주 하나님의 영광을 시험할 수 있도록 하나님의 성령 주님 아버지 인도하여 주시옵소서. 기도합나이다. 우리 아버지 하나님 주의 성령이 우리같이 바람같이 역사해 주시옵소서. 우리 아버지 하나님의 시험 모든 영적 문제 영적 문제 육신 문제 삶의 문제 영적 문제 안수의 문제가 하나님의 시험이 소화되시도록 하나님의 성령 주님 아버지 인도하여 주시옵소서. 하나님의 시험이 소화되시도록 하나님의 성령 주님 아버지 인도하여 주시옵소서. 자연들 시도의 메시를 주문하고자 인도하여 주시옵시고 우리를 위해 온전하신 음성을 취합할 수 있도록 하나님의 메시를 주문하고자 인도하여 주시옵시고 기도하오니 아버지와 불쌍히 여겨 주시옵시고 기도합나이다. 나라의 생명 내 주님의 시험 완전 영광하라 주시옵시고 기도합나이다. 은혜의 빛을 쓰고 들어시도록 하나님의 성령의 인도하여 주시옵시고 기도합나이다. 거룩하신 나의 아버지 하나님의 시험 완전 영광하라 주시고 하나님의 음성을 취합하게 하시며 하나님의 은사를 취합하게 하시며 하나님의 권능을 취합하게 하시고 하나님의 말씀을 취합할 수 있도록 우리 하나님 하나님의 성령의 초문의 아버지 인도하여 주시옵소서. 기도하니 나의 생명 내 주님의 할렐루야 주님 앞에 믿음으로 나시도록 역사해 주시옵소서. 기도합나이다. 아버지 하나님의 시여 나의 생명 내 주님의 시여 무한대한 영광 받아주시고 하나님의 음성을 체험할 수 있도록 하나님의 성령의 초문의 아버지 인도하여 주시옵소서. 기도하오니 아버지 불쌍히 여겨 주시옵소서. 아버지 긍휼히 여겨 주시옵소서. 아버지 하나님의 시여 주님의 성령의 초문의 아버지 인도하여 주시옵소서. 기도합나이다. 우리 아버지 하나님의 시여 불쌍히 여겨 주시옵소서. 기도하니 나의 생명 내 주님의 할렐루야 주님 앞에 믿음으로 나시도록 하나님의 주문 아버지 인도하여 주시옵소서. 기도합나이다. 하나님의 성령 인도하여 주시옵소서. 아버지 철저하게 성령 인도받으며 하나님의 말씀에 인도받으시도록 하나님의 성령 주문 아버지 인도하여 주시옵소서. 기도하오니 아버지의 불쌍히 여겨 주시옵소서. 나의 생명 내 주님의 시험 완전 영광 받아 주시옵소서. 아버지 하나님의 시험 모든 연령마다 하나님의 시험 하나님의 성령 주문 아버지 인도하여 주시옵소서. 기도하오니 우리 아버지 하나님의 시험 불쌍히 여겨 주시옵소서. 기도합나이다. 성령의 능력을 체험할 수 있도록 하나님의 성령 주문 아버지 인도하여 주시옵소서. 기도합나이다. 아버지의 능력 가운데 역사하시고 말씀 가운데 역사하시고 하나님의 생명 누리시도록 하나님의 선을 주문 아버지 인도하여 주시옵소서. 기도하오니 아버지의 불쌍히 여겨 주시옵소서. 아버지 하나님의 시험이 여겨 주시옵소서. 아버지 하나님의 시험 주님의 은혜를 체험할 수 있도록 우리 하나님 하나님의 선을 주문 아버지 인도하여 주시옵소서. 기도합나이다. 은혜의 빛을 쓰고 들어시도록 하나님의 선을 주문 아버지 인도하여 주시옵소서. 기도하오니 하나님의 시험을 불쌍히 여겨 주시옵소서. 주님의 생명 누리시도록 하나님의 선을 받으신 능력하여 주시옵소서. 기도합나이다. 하나님의 성령이 아버지의 시험을 주시옵소서. 기도하오니 아버지 불쌍히 여겨 주시옵소서. 하나님께서
long young indoor, Yadu, Shirley, and I shall be in the elevation, and then young Babalo, Shuan, and I am so sure my feet to the rest of the rest in the way to Shirley, don't make the Uriaba John, and I'm the best, young indoor, Shuan, Shuan, and I'm so when I'm feeling my feet to the rest of the rest in the way to Shirley, Uriah, and I'm the best, and I'm in the way to Shirley, so my son, somebody else, and you're Shirley, so the best, and you're someone else in the way to Shirley, so I'm a John, I'm just some young Chumana, yes, when it's someone I guess, when I'm just someone I should try to the rest of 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 Aboja,
예걸 발견하는 가운데 하나님의 연사 속에 들어가시도록 하나님의 사랑의 주문 아버지의 노하여 주시옵소서. 내게도 아오니 아버지 하나님의 주님의 성령이여 충만히 인도하여 주시고 역사하여 주시옵소서. 주님의 성령이여 성령이 간섭하여 주시고 역사하여 주시옵소서. 아버지의 자매의 삶 가운데 하나님의 성령이여 충만히 임자하여 주실 줄 믿습니다. 말씀으로 충만히 임자하여 주실 줄 믿습니다. 은혜로 충만히 임자하여 주실 줄 믿습니다. 하나님의 권능 속에 온전히 들어갈 수 있도록 하나님의 신을 기시 인도하여 주실 줄 믿습니다. 말씀의 충만함 속에 들어갈 수 있도록 하나님의 신을 인도하여 주시옵시고 기도하오니 아버지 불쌍히 여겨주시옵시고 하나님 공유를 여겨주시옵시고 하나님 주님의 생명 누리시도록 하나님의 신을 충만하버지 인도하여 주시옵시고 기도하오니 아버지 하나님의 신 할렐루야 주님 앞에 믿음으로 나가게 하시고 성령의 능력을 체험하게 하시고 말씀의 능력을 체험하게 하시고 하나님의 말씀을 체험할 수 있도록 하나님의 신을 충만하버지 인도하여 주시옵시고 기도하오니 아버지 불쌍히 여겨주시옵소서. 나의 생명 내년에 시험 완전 영광을 하시옵시고 기도합니다. 성령의 불로 사로잡아 주시고 말씀의 불로 사로잡아 주시고 은혜의 불로 사로잡아 주시옵시고 기도하오니 아버지 하나님의 시야 주님께 집중할 수 있도록 하나님의 신을 인도하여 주시옵소서. 아버지의 능력 가운데 역사해 주시옵시고 기도합니다. 말씀 가운데 역사해 주시옵시고 기도합니다. 하나님의 신령이 충만히 역사하실 시 하나님의 음성을 체험할 수 있도록 하나님의 신을 충만 아버지 인도하여 주시옵시고 기도하오니 우리 하나님이 시야 주님께 집중할 수 있도록 하나님의 신을 계속 역사해 주시옵시고 말씀의 충만함 속에 들어갈 수 있도록 하나님의 신을 충만 아버지 인도하여 주시옵시고 기도합니다. 하나님의 시험은 능력적 문제가 치유되게 하시고 정신 문제가 치유되게 하시고 육신 문제가 치유되게 하시고 삶의 문제가 온전히 치유될 수 있도록 역사해 주시옵시고 기도하오니 우리 아버지 하나님의 시험 능력자 하나님의 시험 복음으로 살아잡아 주시옵시고 살아잡혀지게 하시옵소서. 말씀으로 살아잡혀지게 해주시옵소서. 하나님의 은혜로 살아잡혀지게 해주시옵소서. 하나님의 능력으로 살아잡혀지게 해주시옵소서. 하나님의 말씀으로 살아잡혀지게 해주시옵소서. 하나님의 은혜로 살아잡혀지게 해주시옵소서. 하나님의 권능으로 살아잡혀지게 해주시옵소서. 아버지의 말씀으로 살아잡혀지게 해주시옵소서. 하나님의 권능으로 살아잡혀지게 해주시옵소서. 우리 아버지 하나님의 신령이 충만히 아버지 인도하여 주시옵소서. 내게도 어려 하나님의 신의 능력을 시험하는 믿음의 사람들이 일어날 수 있도록 하나님의 신의 충만히 아버지 인도하여 주시옵소서. 내게도 없나이다. 아버지 불쌍히 여겨주시옵소서. 내게도 우리 하나님의 신의 끊임없이 하나님의 역도장기도 수의 하나님의 음성을 시험하는 믿음의 사람들이 일어날 수 있도록 하나님의 신의 충만히 아버지 인도하여 주시옵소서. 내게도 없나이다. 은혜 가운데 역사하셔서 하나님의 시온들이 무한된 영광을 주시옵소서. 하나님의 음성을 시험할 수 있도록 하나님의 신의 충만히 아버지 인도하여 주시옵소서. 내게도 우리 아버지 불쌍히 여겨주시옵소서. 하나님의 생명 누리시도록 하나님의 신의 충만히 아버지 인도하여 주시옵소서. 내게도 우리 아버지 하나님의 시험 주님께서 무한된 영광을 주시옵시고 하나님의 음성을 시험하는 모든 가정의 시도록 하나님의 신의 충만 아버지 인도하여 주시옵시고 여기도 없나이다. 은혜 가운데 역사하시고 말씀 가운데 역사하여 주시옵시고 여기도 아오리 나의 생명 된 이름의 시험 무한된 영광을 주시고 하나님의 음성을 시험하는 믿음의 사람들 될 수 있도록 하나님의 신의 충만 아버지 인도하여 주시옵시고 여기도 없나이다. 아버지 하나님 주의 성령이여 인도하여 주시옵소서. 주의 성령이여 역사해 주시옵소서. 주의 성령이여 인도해 주시옵소서. 주의 성령이여 역사해 주시옵소서. 주의 성령이여 인도해 주시옵소서. 주의 성령이여 충만히 역사해 주시옵소서. 주의 말씀으로 충만히 역사해 주시옵소서. 주님의 은혜로 충만히 역사해 주시옵소서. 주님의 권능으로 충만히 역사해 주시옵소서. 아버지의 말씀으로 충만히 역사해 주시옵소서. 하나님의 음성으로 아버지를 시험할 수 있도록 하나님의 신을 충만히 아버지 인도하여 주시옵소서. 우리 하나님의 주의 능력을 시험하는 모든 현장을 시도록 하나님의 신을 충만히 아버지 인도하여 주시옵소서. 내기도 없나이다. 능력 가운데 역사해 주시옵소서. 내기도 없나이다. 아버지 은혜 가운데 역사해 주시옵소서. 내기도 없나이다. 말씀 가운데 역사해 주시옵소서. 내기도 없나이다. 하나님의 선능에 불과처럼 같이 역사해 주시옵소서. 내기도 없나이다. 우리 하나님의 은혜 가운데 역사해 주시옵시고 말씀 가운데 역사해 주시옵소서. 하나님의 언제나신 기억을 발견하게 하시고 하나님의 은사를 온전히 발견할 수 있도록 하나님의 선을 주말 아버지 인도하여 주시옵소서. 내기도 하오니 아버지 하나님의 시할렐루야 주님 앞에 믿음으로 나시도록 해서 주말 아버지 인도하여 주시옵소서. 내기도 하오니 하나님의 세계 아버지 정치 경제 사회 문화 예술 종교 사부 복지와 새 미디어 교육의 모든 영역에를 수월해시도록 하나님의 신을 주문 아버지 인도하여 주셔서 하나님의 시원의 모든 곳을 구석에 하나님의 교회 공동체가 세워지게 하시고 복음 공동체가 세워지게 하시고 말씀 공동체가 세워지게 하시고 기도 공동체가 세워지게 하시고 전도 공동체가 세워지게 하시고 아버지의 선교 공동체가 세워지시도록 하나님의 신을 주문 아버지 인도하여 주셔서 기도하리 하나님의 선능 인도하여 주셔서 하나님의 순간보다 선능 인도 바름이 말씀 인도 바름이여 하나님의 언제나신 영향을 체험할 수 있도록 하나님의 신을 주문 아버지 인도하여 주셔서 기도하리 주의 성령이 불러주시라 같이 역사해 주시옵시고 하나님의 언제나신 냄새를 취하는 믿음의 사람들 되시도록 하나님의 신을 주문 아버지 인도하여 주시옵시고 기도하오니 아버지 하나님의 신 모든 영적 문제가 치유되게 하시고 정신 문제가 치유되게 하시고 육신 문제가 치유되게 하시고 아버지 하나님의 신 말씀에 충만함 속에 들어갈 수 있도록 하나님의 신을 주문 아버지 인도하여 주시옵시고 기도하오니 아버지 불쌍히 여겨 주시옵시고 기도합나이 하나님의 신 없는 여름의 시험 왕년 영광을 주시옵시고 하나님의 음성을 취하는 믿음의 사람들 되시도록 하나님의 신을 주문 아버지 인도하여 주시옵시고 기도하오니 아버지 불쌍히 여겨 주시옵시고
주시옵소서. 하나님의 시대 행전하고 성령 인도받게 하시고 하나님의 시발심이 인도받으시도록 하나님의 선을 초발하고 인도하여 주시옵시게. 아버지의 기도함 나의 나라의 시험 내 일업의 시험 완전 영광 만화를 주고 하나님의 영성을 취업할 수 있도록 하나님의 선을 초발하고 인도하여 주시옵시게. 기도하오니 우리 아버지 하나님의 세워 무한대한 영광 만화를 주고 하나님의 영성을 체험할 수 있도록 하나님의 사랑 인도해 주시옵시고 여기도 없나이다. 할렐루야 주님 앞에 믿음으로 나갈 수 있도록 하나님의 성령이 인도해 주시옵시고 할렐루야 주님께 믿음으로 나갈 때마다 하나님의 신령이 충만해버지 인도하여 주시옵시고 여기도 오니 아버지의 성령에 불러 사로잡아 주시옵소서. 말씀에 불러 사로잡아 주시옵소서. 은혜에 불러 사로잡아 주시옵소서. 능력에 불러 사로잡아 주시옵소서. 하나님의 권능에 불러 사로잡아 주시옵소서. 말씀에 불러 사로잡아 주시옵소서. 하나님의 은혜로 사로잡아 주시옵소서. 아버지의 영광으로 사로잡아 주시옵소서. 하나님의 성령이여 충만히 역사해 주시옵시고 우리 하나님의 말씀 정원함 속에서 하나님의 영성을 취업할 수 있도록 하나님의 성령 인도해 주시옵소서. 내게 도하오니 우리 아버지 하나님의 시합을 하시오랑 같이 역사해 주시옵소서. 내게 도합나이다. 내 가운데 역사해 주시옵소서. 내게 도합나이다. 나의 생명 내 여름의 시여 할렐루야 주님 앞에 믿음으로 나갈 수 있도록 하나님의 성령 인도해 주시옵소서. 내게 도하오니 아버지 하나님의 모션이 하게 주시옵소서. 내게 도합나이다. 능력 가운데 역사하시고 말씀 가운데 역사하셔서 온전하신 하나님의 영성을 취업할 수 있는 믿음의 사람들 될 수 있도록 하나님의 사랑 인도해 주시옵소서. 내게 도하오니 아버지와 불쌍히 여겨 주시옵소서. 아버지와 긍휼히 여겨 주시옵소서. 아버지 하나님의 시주님의 생명으로 시도록 하나님의 사랑 정말 아버지 인도하여 주시옵소서. 내게 도하오니 아버지와 하나님 불쌍히 여겨 주시옵소서. 내게 도합나이다. 나의 생명된 여러분의 시험 무한된 영광 말하여 주시옵소서. 내게 도합나이다. 아버지 능력 가운데 역사해 주시옵시고 말씀 가운데 역사해 주시옵시고 아버지 하나님 온전하신 예결 발견할 수 있도록 하나님의 사랑 정말 아버지 인도하여 주시옵소서. 내게 도하오니 우리 아버지와 불쌍히 여겨 주시옵시고 내게 도합나이다. 주님의 성령이여 충만히 아버지 인도하여 주시옵시고 내게 도하오니 아버지와 불쌍히 여겨 주시옵소서. 나의 생명된 여러분의 시험 무한된 영광 말하여 주시옵시고 하나님의 영성을 취업할 수 있도록 하나님의 신을 주문 아버지 인도하여 주시옵시고 내게 도하오니 아버지와 불쌍히 여겨 주시옵시고 내게 도합나이다. 주의 성령이여 인도하여 주시옵시고 주의 말씀으로 인도하여 주시옵시고 주님의 은혜로 인도하여 주시고 주님의 역사로 인도하여 주시고 주님의 말씀으로 인도하여 주시고 주님의 은사로 역사해 주시옵시고 주님의 생명을 누리시도록 하나님의 성령이 인도해 주시옵시고 내게 도하오니 아버지와 불쌍히 여겨 주시옵시고 내게 도합나이다. 나의 생명된 주님의 시험 무한된 영광을 받아 주시옵시고 내게 도합나이다. 은혜 가운데 역사해 주시옵시고 내게 도합나이다. 아버지와 말씀 가운데 역사해 주시옵시고 내게 도합나이다. 하나님의 성령이 주장하여 주시옵소서. 매 순간마다 하나님의 영성을 시험하는 아버지 모든 현장 될 수 있도록 하나님의 손을 끼시 하나님 인도하여 주실 줄을 외쳐오니 아버지와 불쌍히 여겨 주시옵소서. 아버지와 긍휼히 여겨 주시옵소서. 아버지와 하나님의 시주님의 생명 누리시도록 하나님의 성령이여 아버지 인도하여 주시옵소서. 내게 도하니 나의 생명된 주님의 시 할렐루야 주 앞에 믿음 나가게 하시고 성령의 능력을 체험할 수 있도록 하나님의 손을 인도해 주시옵소서. 내게 도합나이다. 거룩하시고 능력이 풍성하신 나의 창조주 여호와 하나님의 말씀이 하나님의 시연의 가운데 역사하시고 말씀 가운데 역사하시고 하나님의 연설을 취업할 수 있도록 하나님의 시연 인도해 주시옵소서. 내 기도하오니 주의 성령이 여불과 저랑 같이 역사해 주시옵소서. 내 기도합나이다. 우리 하나님의 말씀으로 정원히 역사하시고 하나님의 생명을 누리게 해주셔서 하나님의 연설을 위로 누리게 하여 주셔서 우리 아버지와 하나님께 온전히 무한대한 영광과 찬송과 존귀 받아 주시옵시며 성령의 능력을 취업할 수 있도록 하나님의 시연 충원 아버지 인도하여 주시옵소서. 내 기도하오니 아버지와 불쌍히 여겨 주시옵소서. 주시옵시고 나이라 나의 생명 된 주님의 시험 무한된 영광 받아주시고 하나님의 음성을 체험할 수 있도록 하나님의 사랑 충만 아버지 인도하여 주시옵소서. 내기도 하오니 아버지와 불쌍히 여겨 주시옵소서. 주님의 성령이여 충만히 역사해 주시옵소서. 주의 말씀으로 충만히 역사해 주시옵소서. 하나님의 음성으로 충만히 역사해 주시옵소서. 하나님의 언어로 충만히 역사해 주시옵소서. 내기도 하옵나이다. 주의 성령이여 인도해 주시옵시며 말씀의 정원함 주게 들어갈 수 있도록 하나님의 사랑 충만 아버지 인도하여 주시옵소서. 아버지여 기도하옵나이다. 하나님의 성령이 인도하여 주시옵소서. 아버지 거룩하신 나의 아버지 하나님 여호와 하나님의 말씀에 하나님의 시어내 가운데 역사하시고 말씀 가운데 역사하여 주시옵시며 기도하오니 아버지 불쌍히 여겨 주시옵시며 주님의 성령 인도하여 주시옵시며 주의 말씀으로 충만히 역사해 주시옵시며 주님의 은사 가운데 역사해 주시옵시며 기도하옵나이다. 우리 아버지 하나님의 시어시며 아래 답변을 시어 남자를 가까이 하자 천년들 하나님 시어 천만이여 미안할 시어 내 시가 다지기 심을 얻게 되리라는 시그 언약 성취해 주 것만 하시듯 하나님의 성령이여 아버지 인도하여 주시옵시며 기도하오니 언약 성명함 세계 살아 영광을 취함하게 하시고 하나님의 은사를 취함하게 해주시옵소서. 내게도 없나이다. 거룩하신 나의 아버지 하나님 여호와께서 무한대한 영광을 받으시옵소서. 내게도 아오니 아버지 불쌍히 여겨주시옵시고 하나님 공유를 여겨주시옵소서. 내게도 없나이다. 주님의 성령 누리시도록 하나님의 사랑 인도하여 주시옵소서. 내게도 아오니 매 순간마다 하나님의 음성을 취함하게 하시고 하나님의 은사를 취함할 수 있도록 하나님의 사랑 주문 아버지 인도하여 주시옵소서.
아버지 하나님이시여 성령이 여주시옵소서. 하나님의 어디나신 음성을 주여 말씀드라 하나님의 성령 인도하여 주시옵소서. 나의 생명 내 주님의 시여 할렐루야 주님 앞에 믿음으로 나갈 수 있도록 하나님의 성령 인도하여 주시옵소서. 내게도 아오니 하나님 언약적 믿음 수위에서 하나님의 영광을 주여 말게 하시고 하나님의 하늘을 주여 말게 하시며 하나님의 말씀을 주여 말수 있도록 하나님의 성령이여 아버지 인도하여 주시옵소서. 내게도 아오니 하나님의 생명 내 주님의 시여 무한년 영광을 하나님의 영성을 주여 말수 있도록 하나님의 성령 주님 아버지 인도하여 주시옵소서. 내게도 아오니 아버지 불쌍히 여겨 주시옵소서. 내게도 아오니 하나님의 생명 내 주님의 시여 무한년 영광을 하나님의 영성을 주여 말수 있도록 하나님의 성령 주님 아버지 인도하여 주시옵소서. 내게도 아오니 아버지여 불쌍히 여겨 주시옵시고 아버지여 긍휼히 여겨 주시옵시고 아버지 하나님 주님의 생명 누리시도록 하나님의 성령 주님 하나님의 인도하여 주시옵소서. 내게도 아오니 아버지 하나님의 시여 무한년 영광을 하나님의 내게도 아오니 하나님의 생명 내 주님의 시여 무한년 영광을 하나님의 하나님의 영성을 주여 말수 있도록 하나님의 성령이여 우리 하나님 인도하여 주시옵소서. 내게도 아오니 하나님의 성령이여 충만히 역사해 주시옵시고 말씀에 충만함 속에 들어갈 수 있도록 하나님의 신앙 인도해 주시옵소서. 내게도 아오니 아버지 불쌍히 여겨 주시옵소서. 내게도 아오니 하나님의 성령이여 인도하여 주시옵시고 주님의 말씀으로 인도해 주시옵시고 주님의 성령이여 인도해 주시옵시며 주님의 권능을 체험할 수 있도록 하나님의 신앙 인도하여 주시옵소서. 내게도 아오니 아버지 불쌍히 여겨 주시옵소서. 아버지 국민이 여겨 주시옵소서. 아버지 하나님의 주님의 생명을 주시도록 하나님의 신앙 인도하여 주시옵소서. 내게도 아오니 아버지 하나님의 신앙을 전하마치 역사하여 주시옵소서. 하나님의 생명을 주시도록 하나님의 신앙 주말 아버지 인도하여 주시옵소서. 내게도 없나이다 무한대한 영광을 주시옵소서. 내게도 없나이다 은혜 가운데 역사해 주시옵소서. 내게도 없나이다 말씀 가운데 역사해 주시옵소서. 내게도 없나이다 능력 가운데 역사해 주시옵소서. 내게도 없나이다 하나님의 성령이여 주말이 역사해 주시옵소서. 내게도 아니 할렐루야 주님 앞에 믿음으로 나시도록 역사해 주시옵시며 우리 하나님의 음성을 주여받는 모든 가정을 주시도록 하나님의 신앙 주말 아버지 인도하여 주시옵소서. 내게도 아오니 하나님의 시험을 시작하여 주시옵소서. 내게도 없나이다 우리 아버지 하나님의 시험 은혜 가운데 역사해 주시옵시고 말씀 가운데 역사해 주시옵시고 주님의 생명들에게 해 주시옵시고 주님의 은사들에게 해 주시옵시고 주님의 말씀들에게 해 주시옵시고 주님의 은사들에게 해 주시옵시며 주님의 권능들에게 해 주시옵시며 주님의 말씀들에게 해 주시옵시며 하나님의 성령들에게 해 주시옵시고 하나님의 은혜성이 열매주랑기소에 하나님의 성령여 인도하여 주시옵시고 내게 도하오니 아버지의 불쌍히 여겨 주시옵시고 내게 도함나이다 하나님의 성령여 주님께 집중하는 인생 될 수 있도록 하나님의 사랑 인도하여 주시옵소서. 우리 아버지 하나님의 시연 내 이상의 운동체 하나님의 시연 내 성령의 은혜를 누리시도록 역사해 주시옵시고 말씀의 은혜를 누리게 주시옵시고 내게도 없나이다 아버지의 능력으로 역사하시고 말씀으로 역사해 주시옵시고 내게도 하나님의 주님의 생명으로 시연하며 성령의 인도해 주시옵시고 내게도 하오니 아버지의 사담하게 양념이신 내 시대가 주 예수의 시대 이름을 위하여 성령의 불라지라 보시할라지라 아버지 하나님의 시연 시연이 하나님의 시연 운동체 하나님의 시연 주의 성령의 불라버지 사로잡아 주시고 말씀으로 사로잡아 주시고 하나님의 은혜로 사로잡아 주시고 하나님의 권능으로 사로잡아 주시고 아버지의 말씀으로 아버지의 사로잡아 주시옵소서. 내게도 아오니 우리 하나님의 시험 이야기하여 주시옵소서. 내게도 없나이다 능력 가운데 역사해 주시옵소서. 내게도 없나이다 우리 아버지 하나님의 시험 역사해 주시옵소서. 내게도 아오니 성령 인도해 주시옵소서. 하나님의 은혜를 주시옵소서. 하나님의 은혜를 주시옵소서. 아버지 인도하여 주시옵소서. 내게도 아오니 아버지 불쌍히 여겨 주시옵소서. 내게도 없나이다 나의 생명 내 이름의 시험에 성남다 성령이 인도받으며 말씀 인도받으며 하나님의 영원들을 주시옵소서. 하나님의 성령에서 인도하여 주시옵소서. 내게도 없나이다 우리 아버지 하나님의 시험 무한대한 영광 받아주시옵시고 하나님의 음성을 체험할 수 있도록 하나님의 성령 인도해 주시옵시고 내게도 아오니 할렐루야 주님 앞에 믿음으로 나가게 하시고 성령의 능력을 체험하게 하시고 말씀의 능력을 체험하게 하시고 하나님의 음성을 누리게 하시고 하나님의 말씀을 누리게 해주시고 하나님의 은혜를 누리게 해주시고 하나님의 권능을 누리게 해주시옵시고 하나님의 말씀을 누릴 수 있도록 하나님의 성령 인도해 주시옵시고 내게도 아오니 아버지 불쌍히 여겨 주시옵시고 내게도 없나이 나의 생명 내 이름의 시험 무한대한 영광 받아주시옵시고 내게도 없나이다 은혜 비밀스게 온전히 우리 날수 있도록 하나님의 성령 주만 아버지 인도하여 주시옵시고 내게도 없나이 하나님의 권능을 체험하게 하셔서 순간순간마다 성령의 능력을 체험하게 하시고 말씀의 능력을 체험하게 하시고 하나님의 은사를 체험하게 하시고 하나님의 권능을 체험하게 하시고 아버지의 말씀을 체험하게 하시고 하나님의 은사를 체험하게 하시고 하나님의 권능을 체험하게 하시고 아버지의 말씀을 체험하게 하시며 하나님의 은사를 체험할 수 있도록 하나님의 은사를 충분 아버지의 인도하여 주시옵소서. 내게도 아오니 하나님 할렐루야 주님 앞에 믿음으로 다시 역사해 주시옵소서. 내게도 없나이다 주님의 성령의 인도하여 주시옵소서. 내게도 아오니 우리 하나님의 시험을 시험이 여겨 주시옵소서. 내게도 없나이다 나의 생명 내 이름의 시험 무한된 영 말을 주시옵소서. 내게도 아오니 그러신 나의 아버지 하나님의 은혜 가운데 역사해 주시고 말씀 가운데 역사해 주시옵소서. 주님의 생명을 누리시도록 역사해 주시옵소서. 하나님의 영원전하신 아버지의 결을 해결해 주시도록 하나님의 성령의 인자신 도와 주시옵소서. 아버지 여기도 아오니 하나님의 긍휼히 여겨 주시옵소서. 긍휼히 여겨 주시옵소서. 무한대한 영광 말을 주시옵소서. 하나님의 영광을 누리게 해주시옵소서. 아버지 영광을 누리게 해주시옵소서. 하나님의 영광을 누리게 해주시옵소서. 하나님의 말씀을 누리게 해주시옵소서. 하나님의
하나님 외선에 시험하게 하시고 하나님의 권능을 시험할 수 있도록 하나님의 선한 인도해 주시옵시오. 기도하오니 아버지 하나님의 시험을 시행하게 하주시옵시오. 기도합나이다. 순남은 하나님의 권능을 시험할 수 있도록 하나님의 선한 주문 아버지 인도하여 주시옵시오. 기도합나이다. 아버지 은혜 가운데 역사하시고 말씀 가운데 역사해 주시옵시오. 기도하오니 가르친 나의 아버지는 여호와는 말씀이 하나님의 권능을 시험할 수 있도록 하나님의 선한 인도 받은 모든 능력을 시험할 수 있도록 하나님의 선한 아버지 인도하여 주시옵시오. 기도합나이다. 우리 아버지 하나님의 선한 인도해 주시옵시오. 세상을 위해 조만한 주의들 앞에 돌아내서 능력 인도하여 주시옵시오. 기도합나이다. 아버지 능력 가운데 역사하시고 말씀 가운데 역사해 주시옵시오. 기도하오니 할렐루야. 하나님 주의 믿음으로 나시리 역사해 주시옵시오. 기도하오니 그러신 나의 아버지는 여호와를 말씀해 하나님 말씀이여. 아버지 은혜 가운데 역사해 주시옵시오. 말씀 가운데 역사해 주시옵시오. 기도합나이다. 하나님의 능력 가운데 역사해 주시옵시오. 기도합나이다. 약의 믿음 속에 사람 주의 섭리하시 돌아내서 능력 인도해 주시옵시오. 기도하오니 아버지 하나님의 시옵과 사람의 역사옵소서. 사람 시옵 하나님의 선한 시옵 아버지 인도하여 주시옵시오. 기도합나이다. 하나님의 믿음 속에 역사해 주시옵시오. 아버지 불쌍히 여겨 주시옵시오. 기도합나이다. 시민 내내 시민 성가보다 성령의 능력을 초발 수 있도록 하나님의 선한 주문 아버지 인도하여 주시옵시오. 기도하오니 우리 하나님의 시험 불쌍히 여겨 주시옵시오. 기도합나이다. 시민 내내 시민 성가보다 성령의 능력을 시험하게 하시고 말씀의 능력을 시험하게 하시고 하나님의 선을 시험하게 하시고 아버지 원능을 시험하게 하시고 아버지 하늘을 시험하게 하시고 하나님의 하늘을 시험하게 하시며 우리의 영광을 시험할 수 있도록 하나님의 선한 주문 아버지 인도하여 주시옵시오. 기도하오니 그러신 나의 아버지 하나님의 여호와 하나님의 말씀이 하나님의 하나님의 시험 성가보다 성령의 인도 바르며 말씀이 인도 바르며 하나님의 원능하신 예물 외교를 기도 하나님의 선을 시원하시 인도하여 주시옵시오. 기도하오니 하나님의 신부한 영광을 주시옵시오. 기도합나이다. 하나님의 신부 내 하나님의 시험 성가보다 성령의 인도 바르며 아버지 말씀이 인도 바른 모든 현전의 시도 하나님의 선을 주문 아버지 인도하여 주시옵시오. 기도하오니 그러신 나의 아버지 하나님의 여호와 하나님의 말씀이 하나님의 시험의 가운데 역사하시고 아버지의 말씀 가운데 역사해 주시옵시오. 기도합나이다. 성령의 불로 아버지 사로잡아 주시고 말씀의 불로 사로잡아 주시고 은혜의 불로 사로잡아 주시고 능력의 불로 사로잡아 주시 하나님의 자녀들의 성령이 주문 아버지 인도하여 주시옵시오. 기도하오니 아버지 불쌍히 여겨 주시옵시오. 기도합나이다. 능력 가운데 역사해 주시옵시오. 기도하오니 성령의 불로 아버지 사로잡아 주시옵소서. 말씀의 불로 사로잡아 주시옵소서. 은혜의 불로 사로잡아 주시옵소서. 능력의 불로 사로잡아 주시옵소서. 하나님의 권능의 불로 사로잡아 주시옵소서. 말씀의 불로 사로잡아 주시옵소서. 아버지 은혜 가운데 역사하시고 말씀 가운데 역사하시고 하나님의 생명 누리시도록 하나님의 선을 주문 아버지 인도하여 주시옵시오. 기도하오니 아버지 불쌍히 여겨 주시옵시오. 기도합나이다. 하나님의 선언의 주문이 역사해 주시옵시오. 기도하오니 그러신 아버지 하나님 여호와 하나님의 말씀이 하나님의 시여 은혜 가운데 정말 역사해 주시옵시오. 기도합나이다. 능력 가운데 역사해 주시옵시오. 기도합나이다. 말씀 가운데 역사해 주시옵시오. 기도합나이다. 아버지 하나님의 시여 권능 가운데 역사해 주시옵시오. 기도합나이다. 하나님의 선을 보내셔 주문하게 주원해 주문할 수 있는 능력 주문하게 해주시옵시오. 기도합나이다. 우리 아버지 하나님의 시여 내 가운데 역사하시는 시하는 자를 들으시 주문하게 되시옵시오. 예를 세워라 시하는 시하는 이불로 시하는 시하는 등 이불로 시하는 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 우리 아버지 하나님 시험을 시작하여 주시옵시오. 기도하오니 하나님 시험 받는 영원한 시험 하나님의 하나님의 비밀을 이어게 주시옵시오. 기도하시고 능력 인도하여 주시옵시오. 말씀의 정원한 죄를 이어게 주시옵시오. 기도하오니 아버지 하나님 시작하여 주시옵시오. 아버지 하나님 시작하여 주시옵시오. 아버지 하나님 시험의 시민으로 이어게 주시옵시오. 기도합니다. 하나님 시험 받는 영원한 시험 하나님의 하나님의 시험을 시작하여 주시옵시오. 기도하오니 우리 아버지 하나님 시험을 시작하여 주시옵시오. 기도합니다. 하나님 정원한 가운데 역사해 주시옵시오. 기도합니다. 말씀 정원한 가운데 역사해 주시옵시오. 기도합니다. 아버지 능력 충만한 군대 역사해 주시옵시오. 기도하오니 하나님의 시험을 시작하여 주시옵시오. 기도합나이다. 우리 아버지 하나님의 시험을 시작하여 주시옵시오. 기도합나이다. 하나님의 시험이 내 이름의 시험에 성감다 성령의 능력을 시험하게 하시고 말씀의 능력을 시험하게 하시고 하나님의 선을 시험하게 하시고 하나님의 권능을 시험하게 하시고 하나님의 하늘을 시험하게 하시고 아버지의 말씀을 시험하게 하시고 하나님의 권능을 시험하게 하시고 하나님의 말씀을 시험하시고 하나님의 선을 시험하게 하시고 하나님의 권능을 시험하게 하시고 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 하나님의 말씀에 불러서라 잡아주시고 하나님의 불러서라 잡아주시옵시오. 기도하오니 우리 하나님의 시험 받는 영광 받으시고 하나님의 영광을 시험할 수 있도록 하나님의 성령의 인도하여 주시옵소서. 역사하여 주시옵소서. 하나님의 생명으로 하나님의 선을 전하시 인도하여 주시옵소서. 기도하오니 아버지의 불쌍히 여겨 주시옵소서. 기도합나이다. 하나님의 성령의 인도하여 주시고 말씀의 정말을 누리게 해주시고 하나님의 은혜를 누리게 해주시고 아버지의 말씀을 누리게 해주시옵시고 하나님의 은혜를 누리게 해주시옵시고 하나님의 말씀을 누리게 해주시옵시고 하나님의 권능을 누리게 해주시옵시며 우리 하나님의 권능을 시험할 수 있도록 하나님의 선을 주문 아버지
우리 아버지 하나님 세우신 여기 주시옵소서. 아버지 하나님 공의를 여기 주시옵소서. 우리 하나님 세계 모든 현장이 하나님 복음을 정말로 얘기해 주시옵시며 하나님 세우고 사는 세계 위해서 오실 수 있도록 하나님의 사랑 인도해 주시옵시며 아버지 오대 높은 모든 현장에 하나님 세계 온옥 차서 오실 수 있도록 역사하시고 몸내 위에서 오실 수 있도록 역사하시고 아버지 예수의 세계 우측 될 수 있도록 하나님의 사랑 기초 역사해 주시옵소서. 하나님 세계 말씀이 정말로 세계 안에서 오늘 아버지의 도와 수 있도록 하나님의 성령 인도하여 주시옵소서. 내게 도하니 그러십니다. 아버지 하나님의 시험 완전 영광 받으시고 하나님의 양설로 이기해 주셔서 기도합니다. 우리 하나님의 시험에 성명보다 성령의 능력을 체험할 수 있도록 하나님의 사랑 인도해 주셔서 기도하오니 아버지와 불쌍히 여겨주시옵소서. 아버지와 공리 여겨주시옵소서. 아버지와 공리 여겨주시옵소서. 아버지와 불쌍히 여겨주시옵소서. 우리 하나님의 시험 불쌍히 여겨주시옵소서 기도하오니 하나님의 시험 완전 영광 받으시옵시고 하나님의 양설로 이기해 주시옵소서. 하나님의 성령의 인도하여 주시옵소서 기도하오니 아버지와 불쌍히 여겨주시옵소서 기도합니다. 나의 생명 내 이름의 시험 완전 영광 받으시옵시고 하나님의 양설로 이기해 주시옵소서. 성령의 인도해 주시옵소서 기도하오니 아버지 불쌍히 여겨주시옵소서 기도합니다. 나의 생명 내 이름의 시험 완전 영광 받으시옵소서 기도합니다. 능력 가운데 역사해 주시옵소서 기도합니다. 아버지 말씀 가운데 역사해 주시옵소서 기도합니다. 은혜 가운데 역사해 주시옵소서 기도합니다. 하나님의 사랑 인도하여 주셔서 순간보다 성령 인도받게 하시고 말씀 인도 받으시도록 하나님의 사랑 인도해 주시옵소서 기도하오니 아버지 불쌍히 여겨주시옵소서 기도합니다. 하나님의 세상이 모든 인간마다 하나님의 일반마다 하나님의 복음의 능력이 나타나지게 하시고 주님의 생명들이든 믿음의 사람들이 일어날 수 있도록 하나님의 사랑 인도하여 주시옵소서 기도하오니 아버지 끊임없이 하나님의 복음의 능력을 체험하게 하시고 말씀의 능력을 체험하게 하시고 하나님의 사랑을 체험할 수 있도록 하나님의 사랑 인도해 주시옵소서 기도합니다. 아버지의 모든 현장이 모두 살아날 수 있도록 하나님의 성령의 인도하여 주시옵소서 기도합니다. 말씀으로 살아날 수 있도록 하나님의 성령의 인도하여 주시옵소서 기도합니다. 아버지 은혜 가운데 역사해 주시옵소서 기도합니다. 말씀 가운데 역사해 주시옵소서 기도합니다. 말씀의 능력을 아버지 체험할 수 있도록 하나님의 성령의 인도하여 주시옵소서 기도하니 무한대한 영광 받으시옵소서 기도합니다. 하나님의 음성을 체험할 수 있도록 하나님의 성령의 인도하여 주시옵소서 기도합니다. 아버지 능력 가운데 역사하여 주시옵소서 기도합니다. 아버지 말씀 가운데 역사하여 주시옵소서 기도합니다. 아버지 하나님의 성령 충만히 아버지 인도하여 주시옵소서 아버지께 무한대한 영광 돌리게 하시고 하나님의 음성을 체험하게 하시옵소서 하나님의 은사를 체험하게 하시옵소서 하나님의 권능을 체험하게 하시옵소서 하나님의 말씀을 체험하게 하시옵소서 아버지의 말씀을 누리시도록 역사하여 주시옵소서 기도하니 아버지 불쌍히 여겨 주시옵소서 하나님의 성령
성령이 인도하여 주셔서 무한대한 영광 받아 주시옵시다게 도하오니 아버지 우리 성령이여 주시옵소서 주님의 생명 누리시기도 하나님의 성령이 인도하여 주시옵시다게 도합나이다 아버지의 능력 가운데 역사하시고 말씀 가운데 역사하셔서 주님의 생명 누리시기도 하나님의 성령이 인도해 주시옵시다게 도하오니 아버지 우리 성령이여 주시옵소서 하나님의 공의를 여겨 주시옵소서 하나님의 성령이 인도하여 주시옵소서 하나님의 온전하신 예배를 발견하게 하시고 하나님의 선을 체험할 수 있도록 하나님의 성령이 인도하여 주시옵시다게 도하오니 아버지께 온전히 집중할 수 있는 인생 될 수 있도록 하나님의 성령이 인도하여 주시옵시다게 도합나이다 아버지의 말씀으로 역사해 주실 줄을 믿습니다 은혜로 역사하여 주실 줄을 믿습니다 하나님 권능으로 역사해 주실 줄을 믿습니다 아버지 말씀으로 역사해 주실 줄을 믿습니다 하나님의 권능으로 역사해 주실 줄을 믿습니다 아버지의 말씀으로 역사해 주실 줄을 믿습니다 우리 아버지와 하나님 무한대한 영광 받아주시고 하나님의 영성을 체험하게 하시며 하나님의 은사를 체험하게 하시며 하나님의 권능을 체험하게 하시며 아버지의 말씀을 체험하게 하시며 하나님의 소원을 체험하게 하시며 아버지의 은혜를 체험하게 하시며 하나님의 권능을 체험하게 하시며 아버지의 은사를 체험하게 하셔서 아버지 하나님의 세상이 열방 모든 현장에 복음화 될 수 있도록 하나님의 손을 기시 인도하여 주시옵소서 역사하여 주시옵소서 하나님의 성령을 시도록 역사해 주시옵소서 모든 영감의 권세들 완전히 회파되어지고 성령의 불이 종말에 임재하는 아버지 믿음의 사람들 될 수 있도록 아버지 역사하여 주시옵소서 감사드리며 주 예수 그리스도의 이름으로 기도하옵나이다.